อีกเด้อพี่น้อง อู้ โอ้ย หอม น่ากินมาก สวัสดีครับ พบกับผมบ่าวเคน สาวติ๊ก อีสานพ่อกะเทินครับ สวัสดีจ้า สวัสดีจ้ะพี่น้อง ตามสัญญาพาพี่น้องเข้ามาหายามทุเรียนหรือมาเก็บทุเรียน ทุเรียนบ้าน หรือทุเรียนพันธุ์พื้นเมืองเนาะ ครับผม กระดุมทองน้องแนะนำมา จ้ะ กระดุมทอง แต่ว่ามาอีกสวนหนึ่งเด้อจ้ะพี่น้อง สวนเถ้าแก่คือเก่าพี่น้อง ยาง แต่เป็นสวนยางพุ้น ต้นทุเรียน คุลุคุลุย คุลุเคเล่ ไป เข้าไปทางใด นำทาง ตากล้องนำหลัง ฮะ กำลังแนมหา อู้ หมากแดง มันคือยังน้อย หมากแดง กินได้เด้อจ้ะนี่ มันน้อยกับมันแก่บ่ ไปเบิ่งดู ลิง อ้อ อยู่นี่มีเขาเด้อพี่น้อง ข้างหลังเป็นเขา ลิงหลายขนาด อยู่นี่ค่ะ เป็นบ่อนของเอื้อยสาวติ๊กจ้ะ มายามอยู่ทางพี้ แม่น้องเจ้านายมาเลย บุกเข้าไปข้างในเลย เคยเอาคู่ปี มีหล่นบ่เบิ่งดู มันหล่นแล้วได้ทุเรียนยามนี้ ที่หน่วยน้อยๆอะ ที่หน่วยน้อย ๆ โอ้โห โดนกระรอก โดนอย่างกินมัน สิได้เบิ่ง มันถืกกระรอกกิน ลิงพี่น้องอยู่นี่ฮะ ลิงนี่ฮะ อุ้ย ดูดิ มันก็มี หมู่ใหญ่ๆ ลิงก็เลย ดูดิ ลิงหรือกระรอกนี่ กระรอก สุกเนี่ยค่ะ บ่หอม บ่สุกเลย โอ้ย บ่สุก มันถืกลิงเด็ดลงมาก่อน แก่ แก่ปุ๊บเพิ่นก็เจาะเลย บ่ทันได้สุกซ้ำ หน่วยนี้เหมือนเอาได้เลย ที่ไหนน้องอิ๋ว นี่ก็หน่วยน้อยดีกว่า หล่นเต็มเลยพี่น้อง หน่วยน้อย มันมีแนวเด็ดลง เอาออกมาเบิ่งดู น้อยเนาะ อุ้ย แกะเบิ่งดู นี่เป็นลูก แกะเบิ่งดู อุ้ย แข็งปกเลย ดิบบ่ อู้ ยุง เขาปอกแบบไหนดิ โอ้โห แม่น้องเจ้านายอุ้มมาแล้วพี่น้อง เบิ่งนี่แต่ห้อย ลุ้น ต้องลุ้น แต่ห้อยกระรอก ห้อยลิงกิน นี่คือผ่าทุเรียนบ้าน วางให้ได้จังหวะ ผ่าเบิ่งก่อน ทั่ว อ่อน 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 อันหน่วยนี้เด้ หน่วยนี้ โอ้ เด็ดจ้าขนาดนี้ มันอ่อนเด้อพี่น้องเด้อ เสียดายเด้อ มันถึง หล่นลงมา เราเคนคือฟันแบบพันอะไรนะ นี่ขึ้นมีหน่อยนั่นนะ สุกแล้วนะนี่ สุกแล้ว มันมีอีกสองต้นบ่แม่นบ่ เก็บไปรวมกันจังแกะเทื่อเดียวบ่ได้บ่ สาวเคน ให้เก็บเบิ่งก่อน ไป ไปเลาะ สิได้จักหน่วยเนาะ อ่าน เขาบอกกระสอบมา หั่น น้องอิ๋ว น้องอิ๋วผู้เดินคล่องๆ คุณแม่ ไปเอากระสอบหน่อยไหมลูก เอากระสอบคุณเด้มาใส่พี่น้อง อยู่ในรถ เอากระสอบ เก็บไปก่อนเนาะ แบบนี้เนาะ เก็บไปก่อน เนาะ เอาไปผ่าเบิ่ง ทุเรียนหลายๆนี่ดิ มีแต่เปียก เอ้ย บ่เว้าเลย เบี้ยทุเรียนอ่อนค่ะ โอ้ย หมากแดงอิ๋ว เยอะแยะเลยอิ๋วเอ้ย เห็นดิ นี่ดิ เบี้ยทุเรียน เม็ดทุเรียน เม็ดทุเรียนมันงอกแล้วพี่น้อง นี่ดิ งอกแล้ว เม็ดทุเรียนบ้าน นี่ดิ บางคนเพิ่นก็เอาเม็ดแบบนี้แหละ ไปปลูกก่อนแล้วค่อยติดตาทุเรียนพันธุ์ นี่ดิ หมอนทองใส่อีกทีเนาะ ไป คุณมาเก็ตอีกหน่วยหนึ่ง ผูกโขลอยู่กระโหลกเจาะ หอม หอมเลยนะ หน่วยนี้ มีซิด มีซิด หน่วยนี้หากระเคาะเจาะใหม่ๆเลย พี่ดิ สุกแบบนี้ฮะ ไป หมดแล้วแต่ว่า เดี๋ยวไปลุ้นกันข้างในต่อพี่น้อง ผู้ มันมีอีกสองต้นข้างในผู้ มาก่อน เก็บมาก่อน นี่ดิ ต้นบักใหญ่ บักใหญ่นี่ นี่แม่นเลยจ้ะนี่ โอ้ ดกขนาดผู้ ไป เอาใส่กระสอบ โอ้ย เหยียบทุเรียนเนาะ เหยียบหนามทุเรียน เดี๋ยวไปลุ้นกันข้างในเนาะ จ้า อ่ะ พี่น้อง ถึงแล้วอีกต้นนึง มีอยู่บ่ต้นนี้ หล่นอยู่บ่ แหงน้องเจ้านายมันหล่นเลย เมื่อวาน เมื่อก่อนก็มาเก็บเลย ได้ตั้งหลายหน่วย มื้อนี้เฮามาลุ้นกัน สิได้จักหน่วย หอมแท้ น้องอิ๋วได้กลิ่นหอมเลย โอ้ย นี่ดิ สิได้ โอ้ย เด้พี่น้อง ฮู้ กระรอกเจาะคือกัน แสดงว่าสุกแบบนี้ หอมเม็ดเป็นเม็ด หล่นแต่เช้าได้นี่เนาะ หล่นแต่เช้าเลย เพราะว่ามื้อนี้ยังบ่ได้มาเก็บ สิได้ นี่ น้องอิ๋วก็ได้สองแล้ว อันนี้เด้ อันนี้คือบ่มีป้อน ผลงานของพี่ลิง ผลงานของลิง มันฉีกออกมานี่เสียดายขนาดเลย ผลงาน ของพี่ลิงเหรอ นี่ดิ เอาไปบ่ม เอาไปบ่ม หน่วยนี้ดิ เอามารวมกันไว้นี่ เฮ้ย หน่วยนี้หล่น โอ้ ฟันหลุดเลย หน่วยนี้หล่น เอามากองไว้ก่อน เอามากองไว้ก่อน ไม่หยัง มันหล่นอยู่เลยนี่ จัก หล่นหรือลิงหรืออีหยังเด็ดลงมา น่ารักขนาดเลย เอ้า หลายหลายหน่วยขนาดพุ้น เต็มเลย พุ้นดิ นั่นกระเจอ นั่นกระเจอ มันโดนเด็ดลงมา อ๋อ เอามากองไว้ก่อน เอามากองไว้ก่อน ค่อยเลือกเอา ตัวไหนมันสุกเหรอ ป๊าด พี่น้อง เดี๋ยวค่อยเลือกเอา พี่ลิงทำหมดแล้ว พี่ลิงเนาะ พี่น้องเขา ลิงเยอะอยู่นี่ค่ะ บ่าวเคน ใกล้อันนั้นหั่น ป่าฮกๆ หั่นเด้อ บ่าวเคนเจออีกแล้ว ดิ โยนมา ว้าว หน่วยใหญ่ขนาดเลย เดี๋ยวมานับกันเลยได้จักหน่วย แล้วก็ค่อยมาเลือกเอาว่าหน่วยใดกินได้กินบ่ได้ เพราะว่าบางหน่วยหั่น ลิงมันดึงลงมาจ้ะ ลิงในเขานี่แหละ ใส่อีกต้นนึง มีอีกต้นนึง เบิดละ มีต้นนึงมันทำบ่มีลูก อ๋อ มันบ่เป็นหมากบ่ เป็นหมาก สิใด นั่นดิต้นมัน นี่พี่น้องต้นนี้ ขาวๆ ต้นๆ นี่ เขาอันนั้น นี่ดิ เขาลิงนะ พี่ลิงมาเยอะแยะ เลย ลิงลงมา มันได้กลิ่นทุเรียนเริ่มสุกเลย แต่บ่สุกเพิ่นก็ยังลงมาเล่นเลย มาฉีกเล่นเลยปะ ไปเบิ่งดูบัดนี้ มีหน่วยใดสุกกินได้มั่ง เก็บออกจากโคนเพิ่นน่ะเด้อ เสี่ยวเด้อ ลิงเด็ดลงมาเน่าเบิดเลย เด็ดตรงนี้มันยังบ่สุก แหมพี่น้อง ได้จักหน่วยบัดนี้ ได้หลายแบบนี้ขอกินใต้โคนก่อนเด้อ จังเอาไปฝากคนอยู่บ้านเด้อ ไม่ไง โอ้โห เดินไปแล้วได้ห่ะ ไม่ไง คือบ่ มันหก มันหก มันเป็น ส่วนใหม่ๆ เลย เก็บมือ อันดี ลูกนั่ง ไป ใส่เยอะไปทางพุ้นจังหน่อยปะ เออ ใต้ต้นพอดี เป๊ะๆ เลยเด้นี่ ใต้ต้น เป๊ะเลยแล้วพี่น้อง จังหน่อยก่อนเด้อ นี่ นี่ต้นเพิ่นเด้อจ้ะนี่ นี่เด้ ใต้ต้นเลยแล้วนี่ ไปๆ ซะเลย รู้สึกว่ามันจะไม่ค่อยปลอดภัยนะ ใส่กระสอบก่อน พวกเนี้ยลองไปบ่มเบิ่งบะ ลองไปบ่ม เอาไปบ่มก็ได้ ลิงมันน่าจะรู้แล้วว่ามันแก่หรือมันไม่แก่ เนาะ ดื้ออีหลีเด้ หอมขนาดเลย นี่ โอ้ย เอาไว้ข้างบน ไว้ผ่า หั่นสดๆ เลย นี่ แสดงว่าเพิ่งหล่น ไม่ถึงครึ่งชั่วโมง ถ้าว่าขวัญเริ่มมานั่นอาจจะหล่นกลางคืน ก่อนหน้าเฮามา หรือหล่นตอนเช้า ก่อนหน้าเฮามาแป๊บเดียว แต่ส่วนมากทุเรียนมันจะหล่นกลางคืนเนี่ยเนาะ กลางคืนกับตอนแลงๆ แม่นบ่ บ่าวเคน ทุเรียน จักแหละ ตอนนี้จักหล่นบ่หล่นแต่ก็ไปก่อนเนาะ เนาะพี่น้อง พี่น้องเสียวนำเบิดทั้งหมดต้น พี่น้อง ได้สอบนึง ของฟรี ลมแม่นหู นี่รัศมีแล้วบ่ นิดนึง รัศมีแล้วบ่ วิดแล้วนี่แหละ พอดีเลย วิดแล้ว วิดแล้ว พอดีเลย ได้ไอ้นี่ เอาต้นยางฮองเลย เอาที่หน่วยใด ที่กระรอกกินหั่น ที่กระรอกกิน หน่วยดีๆ ค่อยไปไว้ให้คนที่บ้านกิน โอ้ เอากินหน่วยกระรอก มันชัวร์โพดนะ ใช้อีโต้หั่นน้องอิ๋วลูก แก้วน้ำมา แก้วน้ำมาค่ะ แก้วน้ำมา หนามเด้อต้นค่ะ ฟันออกใช่ไหม กินใต้โคนเลย แต่ว่าเฮาวิดต้นมาแล้วจ้ะ ปลอดภัยหายห่วง แล้วสิมีอีกทีกะ ลิงพุ้นแหละ ปลามาแต่ใสบ่ฮู้ แอบอยู่แถวนี้เลยลิง แอบอยู่แถวนี้ก็มีบ่ มันดึกใส่หัว หน่วยบักใหญ่เลยต้นนี้ ใหญ่ ต้นใหญ่พร้อม หน่วย หน่วยนี้ ต้นนี้หน่วยใหญ่ ต้นทางคือหน่วยน้อย มันบ่คือกันเลยแต่ละต้น แต่ต้นนั้นก็แก่แล้วเด้ค่ะ มันทางหน่วยน้อย ได้หน่วยหนึ่งเด้ เนาะ ได้มันหน่วยหนึ่ง เอาผ่า ผ่า ผ่า อยากเห็นเนื้อแล้วนี่ พี่น้องบอกพวงมณีมันสิเนื้อเหลือง อันนี้มันคือ กระดุมทอง เนื้อขาว น้องอิ๋วหมากอันน่ะแดงเต็มต้นเลยผู้ แดง หมากแดง จักหมากหยังบ่ฮู้ เอาเลย เอาหมากเลียนดีกว่า แซ่บกว่าเนาะ อย่า อย่าตดแตกเด้อ เฮ้ย เนาะ สีขาว สีขาว นี่ อิ๋วซิมไหม สีขาวแม่นหยัง บ่ฮู้ กระดุมทอง กระดุมทอง ถ้าเป็นชื่อนั้นก็เฮาเรียกกันแต่เลียนบ้าน เลียนบ้าน ว่ามันอร่อยมากเลยพี่น้อง ว้าว ห้าเม็ดนะ เป็นไง แซ่บ หอม หวาน แกะก่อน แกะก่อน เอาแกะก่อน กินใต้โคนเลย เอาได้เป็นสอบเลย กินก่อนคนทางบ้าน โอ้ เฮา ได้หลายเด้มื้อนี้ กลิ่นมันคือเป็นจังซี่บ่กินแหละ มันเป็นจังได๋ กลิ่นมันแฮง กลิ่นมันคือแฮงแท้ กลิ่นมันแฮง ซิมไหม นี่แหละ ทุเรียนอันนี้กลิ่นมันแฮงดีเด้อ กินแล้วอย่าเรอเด้อ เอื้อมใส่หน้ารถใส่แอร์เนาะ เนื้อบ่ค่อยหลายเนาะ เม็ดใหญ่เนาะ เม็ดใหญ่ อื้อหือ กลิ่น กลิ่นแฮงเนาะ ผมบอก หมดอ่ะ เม็ด ขุดเอาเบี้ยไปดีกว่าบ่ เออ บ่ เอาเม็ด เต็มใต้ต้นนี่เบี้ย เอาใส่ไว้ในกระสอบเลย นี่ เอาได้นู่น นี่แหละแฮงเกิดดี พี่ลิงกินแล้วนี่ พี่ลิงกับพี่ลอกด้วยนี่ เอาใส่ พี่ลอกเจาะแล้วพี่ลิงก็มาเจาะตามหลัง ยอดนั่นนะ ยอด ยามมันมีเป็นแบบนี้แหละพี่น้อง เหม็นบ่ เหม็นจริงจัง ล่าสุดนั่งกินเหมือนลิงเลย เหมือนลิงตัวนึงแหละ หวานหอมขอบอก เม็ดเหนียวเลี่ยน กินมาแล้วแซ่บ หวานหอม ไม่ไหวเลย เธออิ่มมาได้หรือเปล่า เม็ดเหนียวเลี่ยนพี่น้อง แบบนี้ต้องเม็ดเหนียวเลี่ยนให้น้อง ตกปุกลงมาให้เบิ่งด้วยนี่ สินั่งอยู่นี่มันบ่ นั่งเบิ่งอยู่นี่ ปุกลงมา บ่แน่เด้ล่ะ บ่ายแก่ๆแบบนี้ ก่อนหน้าหั้นมีหน่วยหนึ่งเด้ ข้าวหน่อยๆครับ ที่เหลือฮะ น่าจะเป็นตอนเช้าตรู่ ไป เบิดแล้วบ่ เหมือนมีอีกนะ มากินอีกจักเม็ดหน่อยดู แกะให้เบิดดูใส่เลย แกะให้เบิดดู อ่ะฮะ กำลังแซ่บ นี่ก็เหมือนมีอีก หมดแล้ว มีเปล่าตาม มี มี กดเลย มีอยู่ติ ใช่แล้ว ดูข้างหลังมันคือจ่อย ๆ เนาะ ย่านแต่มีแต่ย่านบ่เป็นภูเป็นพี ต้องเอามีดแหกตรงนั้นนำเนาะ มาดูอยู่ นี่ โอเค โอ้ย หอม น่ากินมาก โจด ขอตัว หนึ่งเม็ด ขอหนึ่งเม็ด มีเยอะ น่ารักอยู่ กิน รับตลอด รับไม่อั้น เนาะ มีไหม มีสิ อันเดียว อร่อยมากเลย เม็ดนี้สองหรือเปล่า เม็ดนี้อร่อยมาก โอ้ เบิ่งสิบ่มี มี โอ้ สองเม็ดคน นี่ นี่คือเก่า เห็นน้อยๆแบบนี้ ตอนนี้โล 70 พี่น้อง เรียนบ้านนี่ค่ะ โล 70 ตามข้างทาง ตามตลาด มันแพงเพราะมันเพิ่งหล่นใหม่เนาะ ที่มันกระลุงแหละ ได้ฟีลขนาดเลย แล้วก็รุ่นๆ มาสิหล่นอีกแน่ ได้เพิ่มอีกด้วยนี่ น้ำมันหล่น รอบ่ เก็บเม็ดก่อน ถ้าสิรอกะทา กย ก่อนเด้อ มาสั่งกระหน่ำไว้ซะบ่ ลิงอุ้มกินเขาค่ะ อ๋อ นี่เลย โถ่ ลิงเอาไปทำเมีย สอบหนึ่งนะ อื้อหือ สอบหนึ่งเลยพุ้นนะ แบกเมือบัดนี้ แบกไปใส่รถเมือ แต่ไม่รู้ว่าหน่วยที่ควันยาวๆมันจะสุกหรือเปล่า ต้องลุ้นกันอีกทีนึง แต่ติ๊กว่าสุก แต่ต้องเอาไปบ่มเอานะ โอ้ หลาย มันเป็นสิบๆ หน่วยผมบ่นี่ เป็นสิบอยู่ เดี๋ยวนี้สุกแล้วนี่ ควันใหม่ๆ สุก 100 เปอร์เซ็นต์ แซ่บ แต่ต้นนี้กับต้นหั้นจักต้นไหนแซ่บกว่ากันเนาะ มีโอกาสแบบลิงเอาไปขึ้นไปกินเทิงเขา เนื้อสีอยากเหลืองๆ และแบบมันไปขึ้นเทิงเขาเป็นไปได้เนี่ย ลิงเอาไปกิน มันก็เอาไปแหละ มันแค่เล่นอยู่นี่ กินอยู่เทิงต้นนี่แหละ แบบมันกิน สูงขนาดเลยพี่น้อง พาพี่น้องมายามทุเรียน มาอีกป่านึงเนาะ คนละบ่องกันที่เราเคยพาไปจ้ะ ได้ของยากของกินเมือต้อนเด็กน้อยแล้ว จ้า ของแซ่บพร้อม ทุเรียนบ้าน ยังมันติดปากอยู่เลย เดี๋ยวกลับไปจัดอีกจักคนละลูกสองลูก จ้า เดี๋ยวค่อยไปกินพร้อมเด็กๆ เนาะ ครับผม ครับ คลิปนี้ขอฝากเพียงเท่านี้ครับ ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้หน่อยด้วยครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า จ้า